నేడు వ్యవసాయం రైతు కేంద్ర బిందువుగా సాగటం లేదని, సేద్యంలో సంక్షోభానికి ఈ పరిస్థితే కారణమని స్వతంత్ర శాస్త్రవేత్త, ఆరోగ్య, ఆహార నిపుణులు, కృషిరత్న డాక్టర్ ఖాదర్ వలి ఆవేదన వ్యక్తం చేశారు. భౌగోళిక పరిస్థితులకు అనుగుణంగా వర్షాధారంగా సాగయ్యే పంటలతోనే పర్యావరణ సంరక్షణ, రైతు సంక్షేమం సాధ్యమని స్పష్టం చేశారు. జూలై 8న దివంగత ముఖ్యమంత్రి వైఎస్ రాజశేఖర్ రెడ్డి జయంతిని పురస్కరించుకుని రైతు నేస్తం ఆధ్వర్యంలో గుంటూరులోని శ్రీ వెంకటేశ్వర విజ్ఞాన్ మందిర్లో నిర్వహించిన రైతు దినోత్సవంలో ఖాదర్ వలి ముఖ్య అతిథిగా పాల్గొన్నారు. సిరిధాన్యాల పంటల సాగు, సిరిధాన్యాల ఆహారం ఆవశ్యకతను వివరించారు. అందరికీ నమస్కారం. ఈ దినం ముఖ్యంగా సిరిధాన్యాల మూలకంగా మొత్తం ప్రపంచంలో వ్యవసాయ రంగంలో జరిగిన అనాహుతాలు, దురంతాలు, వ్యవసాయ రంగం పారిశ్రామిక విధానంలో వ్యవసాయం చేయటం వల్ల మొత్తం ప్రపంచంలోని మానవ జాతి ఆరోగ్యం కుంటుపడుతూ వస్తున్నది నిర్వివాదాంశం. అంటే ఎక్కువ దిగుబడి అనే ఒక అంశంతో మొత్తం ప్రపంచం ఈ విజ్ఞానుల ఆవిష్కారాలతో ఎరువుల్ని, పురుగు మందుల్ని, కలుపు మందుల్ని విచ్చలవిడిగా మనం ఆహారం ఉత్పాదన చేసే క్రమాల్లో, పద్ధతుల్లో ఏ జంకు గొంకు లేకుండా గడిచిన 50 సంవత్సరాల్లో వాడటం వల్ల ప్రపంచంలో ఉన్న ప్రతి దేశంలోనూ అన్ని జల సంపన్మూలాలు కలుషితమయ్యాయి, అంతర్జలాలు మాయమైపోతున్నాయి. దక్షిణ ధ్రువంలో ఉన్న పెంగ్విన్ రక్తంలో కూడాను మనం వాడుతున్న కలుపు మందులు కనిపిస్తున్నాయి. ఇలా వ్యవసాయ రంగం ముఖ్య గురి సహజమైన, సేంద్రియమైన, ఆరోగ్యకరమైన ఆహారాన్ని ఉత్పాదన చేయటం అనే మాటను పక్కకు వదిలేసి ఏదో ఉత్పాదన చేస్తున్నాం, అందరికీ అందిస్తున్నాం, దాన్ని వ్యాపారీకరణం చేసుకున్నాం అని బహురాష్ట్రీయ కంపెనీలు మెల్లమెల్లగా వ్యవసాయ రంగాన్ని తంత్రజ్ఞానంతో, యంత్రజ్ఞానంతో తమ గుప్పిట్లో పెట్టుకొని మొత్తం ప్రపంచమంతా తింటున్న పదార్థాల్ని రాసాయనిక వస్తువులుగా మార్చేసి ప్రపంచ ఆరోగ్యాన్ని కుంటుపరుస్తూ, దానికి తోడు ఔషధీ కంపెనీలని మరలా ఇంకొక వైపు నిర్మాణం చేసుకుంటూ వచ్చాయి. ఈ నేపథ్యంలో మనం ప్రస్తుతం ఆలోచించాల్సిన విషయం, ప్రభుత్వం, అధికారులు, విజ్ఞానులు అందరూ వీధుల్లోకి వచ్చి చర్చలు చేయాల్సిన అంశాలుగా మారిపోయాయి. ఎందుకంటే ఇప్పుడు విజ్ఞానులు, రాజకీయ నాయకులు, విశ్వవిద్యానిలయాలు ఈ కంపెనీల కపిముష్టిల్లో ఇరుక్కుపోయాయి. ఇక్కడ అందరూ గమనించాల్సిన విషయం ఏమిటంటే, ఆహారం అనేది ఆయా ప్రాంతాల్లో భౌగోళిక పరిస్థితులకు అనుకూలంగా దేవుడు పదార్థాలని సృష్టిస్తాడు. అంటే మనం జామ పండు తినాలి, కాశ్మీర్లో యాపిల్ పండు తినాలి, అమెరికా వాళ్ళు స్ట్రాబెర్రీలు తినొచ్చు. కానీ ఈ వ్యాపారీకరణం ఒత్తిడుల వల్ల ఇటలీలో కొద్దిగా ఉన్న ఆలివ్ ఆయిల్ని ప్రపంచమంతా తినాలి, ఇది మంచిది అని కృతకంగా ఆలివ్ ఆయిల్ని ఉత్పాదన చేయటం మొదలుపెట్టిన తర్వాత మొత్తం ఆరోగ్య స్థితి ప్రపంచంలో మారవుతూ వస్తుంది. ఇలా అనేక పదార్థాలు, అది వేరుశనగలు కావచ్చు, నువ్వులు కావచ్చు, వెర్రి నువ్వులు కావచ్చు. మొన్ననే నేను చాలామంది బుద్ధిమాంద్య పిల్లలకి వెర్రి నువ్వుల్ని ఇచ్చి బాగు చేసుకోవడం మొదలుపెట్టాం. అంటే ప్రపంచీకరణం, గ్లోబలైజేషన్ వల్ల ఒక పదార్థం, 2 పదార్థాలు మంచివి అని ఈ విజ్ఞానులు చెప్పడం వల్ల ఆయా ప్రాంతాల్లో ఉన్న అద్భుతమైన పదార్థాల కృషి మరియు ఉత్పాదన క్రమాల్ని పూర్తిగా నిర్లక్ష్యం చేయడం జరగబడింది. ఈ కుంటు, ఈ అవగాహనలో, ఎరుకలో
గడిచిన 40 సంవత్సరాల్లో మార్పు రావటానికి ముఖ్య కారణం ప్రపంచీకరణం. అందులో విజ్ఞానులు విచ్చలవిడిగా ఈ కంపెనీల లాభాశక్తితో తమ బాధ్యతల్ని విస్మరించి నిజంగా ప్రజల్ని మానవాళిని కాకుండా మొత్తం జీవరాశినే నిర్నామ దశకు తీసుకొచ్చేసాం. అంటే అందరికీ ఒకే రకమైన ఆహారం అందించే గమనంలో ఎక్కువ దిగుబడులు అని ఒక నినాదంతో ఈ విజ్ఞానులు అందులో చేతులు కలుపుకొని రాజకీయ నాయకులు, కంపెనీలు వీళ్ళందరూ కుమ్ముక్కైపోయి మొత్తం ప్రపంచపు ఆహార పదార్థాలని పూర్తిగా మార్చివేశారు. ఈ నేపథ్యంలో గడిచిన 20 సంవత్సరాలుగా సిరిధాన్యాలు యూనివర్సల్ ఫుడ్, అంటే ప్రతి ఒక్క దేశంలోనూ పెంచుకుంటూ తినగలిగిన పదార్థాలని మనం గుర్తించలేక ఆ ఆహార పదార్థాల వల్ల ప్రస్తుతం ఆధునిక కృషి పద్ధతుల వల్ల కలిగిన విపరీతమైన రోగ రుజినాల్ని దూరం చేసేదానికి వీలయ్యే పదార్థాలుగా గుర్తించి ప్రాయోగికంగా అందరికీ నిర్ధారణ చేసి చూపించిన తర్వాత ఇలా వైజ్ఞానికంగా మనం ఆహార పదార్థాలని ఆయా ప్రాంతాల్లో పండగలిగే తక్కువ నీళ్లతో 4 వర్షాలు వస్తే చాలు ఈ ఆహార పదార్థాలని పండించుకోవచ్చు. అంటే ఆయా రైతులు ఆయా ఊళ్ళలో మునగ చెట్లు పెరుగుతున్నాయి సరిగ్గా అంటే మునగ చెట్లు పెంచుకోవాలి, జామ చెట్లు పెంచుతున్నాయంటే జామ చెట్లు పెంచుకోవాలి. కానీ వ్యాపారీకరణం మొత్తం అన్ని సమస్యలకు పరిష్కారం కాదు. ఆర్థికత ఒక్కటే మానవజాతి దురంతాల్ని దూరం చేయలేదు. ఇలాంటి అవగాహన, ఎరుక, వైజ్ఞానికతను ప్రతి ఒక్కరూ, ప్రతి ఒక్క విశ్వవిద్యానిలయం, ప్రతి ఒక్క విజ్ఞాని గట్టిగా నిలబడి చాటే సమయం ఆసన్నమైంది. లేకపోతే చిన్నపిల్లలు బుద్ధిమాంద్యులుగా పుడుతున్నారు. 128 మంది, 6 మంది క్యాన్సర్ వస్తుంది 10 సంవత్సరాల లోపు. ఇలాంటి భయంకరమైన స్థితిని గుర్తించలేక ఆర్థికత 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 అని ఎకనామిక్ మోడల్లో మనం ప్రతి ఒక్క విషయాన్ని జోడించుకొని ఇప్పుడు జరుగుతున్న తంత్ర యంత్ర జ్ఞాన మిళితమైన పారిశ్రామిక ఆర్థిక రంగాల్లో కూరుకుపోయిన కృషి విజ్ఞానాన్ని మనం పూర్తిగా త్యజించాల్సిన సమయం ఆసన్నమైంది. అంటే ఈ ఆర్థిక విధానాల్లో ఎకలాజికల్ మోడల్ని మనం విస్మరించాము, జీవావరణ విధానాల్ని మర్చిపోయాము. సో ఈ విషయాల్ని తేటతెల్లంగా మనం పోగొట్టుకున్నది ఎక్కడున్నది అని గమనించి ఆ పోగొట్టుకున్న దాన్ని మళ్ళా వెతుక్కునే ప్రయత్నమే సిరిధాన్యాల అభియానం. ఈ సిరిధాన్యాలు ఒక సింబాలిక్ రిప్రజెంటేషన్ అంతే. ఈ 5 సిరిధాన్యాలు ప్రపంచంలో అన్ని చోట్లను పెంచుకోగలిగిన ధాన్యాలు. కానీ మొత్తం ప్రపంచమంతా ఇప్పుడు వరి, గోధుమల్లో మునిగి వరిని పెంచేదానికి ప్రకృతి సహజ వనరుల్ని అతి భయంకరంగా వాడుతూ ముందు వస్తున్న తరాలకు తాగేదానికి నీళ్లు కూడా లేని పరిస్థితిని మనం నిర్మించుకుంటున్నాం. అంటే మనం ఇప్పుడు తింటున్న పదార్థాలు, అది వరి కానివ్వండి, గోధుమలు కానివ్వండి, పాలు కానివ్వండి, చక్కెర కానివ్వండి, నీటిని ఎక్కువగా కోరుకుంటున్న అంశాలు, పదార్థాలు. అంటే మనం నీళ్ళని, మన ఆహార పదార్థాలని ఉత్పాదన చేసేదానికి మొత్తం భూమి మీద ఉన్న సాగుబడి అని ఏం మనం మొదలు పెట్టాము, ఈ కృతక కృషి పద్ధతుల వల్ల తయారైన ఈ సాగుబడి కాన్సెప్ట్తో మొత్తం ప్రపంచంలో ఉన్న 60% నీళ్ళని ఈ కృషి రంగంలోకి వాడుతున్నారు. ఆ వాడుతున్న నీళ్ళ కోసమని అడవుల్ని నాశనం చేశాం. ఈ అడవులు భూమి మీద లేకపోవటం వల్ల వర్షాలు ఇప్పుడు సముద్రంలోనే ఆగిపోతున్నాయి, భూమి మీదకి రావట్లేదు. అంటే నీళ్ళ కొరవడి, భూగర్భ జలాలు అటుంచి పైనుంచి వస్తున్న వర్షాలు కూడాను భూమి మీద కాకుండా సముద్రంలోనే ఆగిపోవటం వల్ల
ఇంకా ముందు వచ్చే రోజుల్లో నీటి కొరత అతి ఎక్కువగా అవుతుంది. అంటే ముందు మా మైసూరులో జూన్లో 20 వర్షాలు వచ్చేవి, 20 రోజులు వర్షం వచ్చేది. ఇప్పటికి జూన్ అయిపోయింది, 2 వర్షాలు వచ్చాయి. ఇంకా వేరే చోట్ల నేను మాట్లాడాల్సిన అవసరం లేదు. అంటే ఇలాంటి పరిస్థితులకు అంతా కారణం మనం తింటున్న ఆహార పదార్థాలు, వాళ్ళను ఉత్పాదన చేస్తున్న క్రమాలు. ఇందులో వ్యాపారీకరణం, ఈ పెద్ద పెద్ద కంపెనీల లాభాశక్తి మాత్రమే ఉంది, కానీ ఇంకేమీ లేకపోవటం వల్లనే ప్రతి ఒక్క చోట రైతులు ఫోకస్లో కాకుండా ఆ రైతులు వాడే పద్ధతులు, ఆ పరికరాలు, ఆ ఎరువులు, కలుపు మందుల్నే పెద్ద పెద్ద పాలసీలుగా గవర్నమెంట్ వాళ్ళు మాట్లాడుతూ ఉండడం వల్ల మీరు ఎంత చేసినా ఏం మాట్లాడినా రైతులు ఆత్మహత్యలు చేసుకుంటూనే వస్తున్నారు గడిచిన 20 సంవత్సరాలుగా. అంటే రైతులు ఫోకస్లో లేరు. రైతులు ఫోకస్ కావాలంటే ఆ చిన్న రైతులు పెంచుతున్న పదార్థాలకి విలువ కట్టాలి. అతను పెంచే నువ్వులు మంచివి, అతను పెంచుతున్న జామ పండ్లు మంచివి, అతను పెంచుతున్న కరివేపాకు మంచిది అని విజ్ఞానులు నోరు విడిచి గట్టిగా చెప్పాలి. ఆ డాక్టర్లు దీనిలను వాడండి అని ప్రజలకి సూచనలు ఇవ్వాలి. ఇవన్నీ జరగకపోవటం వల్ల ఈ రోగాలు ముమ్ముడిగా ప్రజల్ని విధ్వంసంలో సాగనంపుతున్నాయి. సో ఇలాంటి సమయంలో మనం అందరం గట్టిగా కూర్చొని ఆలోచించాల్సిన విషయం ఏమిటంటే, అతి తక్కువ నీళ్లతో పెంచుకునే పదార్థాల్లో నిజమైన పౌష్టికాంశాలు సహజంగా ఇనుమడింపబడతాయి ప్రకృతి సహాయంతో. మనకు కావలసిన పౌష్టికాంశాలు, జీవసత్వాలు మన చుట్టూ పెరుగుతున్న పదార్థాల్లోనే ఉంటాయి.